హాయ్ అండి, నమస్తే. నేను మీ సునీతాని. వెల్కమ్ టు మై ఛానల్ సఖీస్ క్రియేటివ్ కార్నర్. ఫ్రెండ్స్, మనం గొంతులో గరగర ఉంటే వెంటనే మనం విక్స్ వేసుకుంటాం, కానీ దానివల్ల సమస్య అయితే తగ్గదు. కొన్ని ఇంటి చిట్కాలను పాటిస్తే గొంతులో గరగర, గొంతు నొప్పి, గొంతు ఇన్ఫెక్షన్, అలాగే దగ్గు, జలుబు పూర్తిగా తగ్గుతాయి. దీనికోసం మనం ఒక కషాయాన్ని తయారు చేసుకుందాం. ఈ కషాయం తయారు చేసుకోవడం చాలా సులువు. కాస్త సమయాన్ని కేటాయిస్తే సరిపోతుంది. ముందుగా దీనికి కావలసినవి 10 లవంగాలు, 10 మిరియాలు, 10 తులసి ఆకులు, అలాగే చిన్న అల్లం ముక్క, 2 బిర్యానీ ఆకులు. ముందుగా ఒక దలసరిగా ఉన్న ఒక గిన్నెని స్టవ్ మీద పెట్టి ఒక 5 స్పూన్ల వరకు పంచదారని వేసుకోవాలి. ఈ పంచదార కరిగేంత వరకు కలుపుతూ ఉండాలి. ఈ పంచదార కరిగి క్యారమెల్ అయ్యేంత వరకు కలపాలి. ఇప్పుడు ఒక గ్లాస్ వాటర్ని తీసుకుని దీనిలోకి వేసుకోవాలి. చిన్న చిన్న సమస్యలకి మనం ఆసుపత్రి వరకు పరిగెత్తకుండా ఇలా ఇంటి చిట్కాలను పాటించుకుంటే మనం చాలా త్వరగా రికవర్ అవుతాం. ఇలా ఒకసారి మీరు కూడా ట్రై చేయండి. చాలా ఎఫెక్టివ్గా రిజల్ట్ అనేది ఉంటుంది. ఇప్పుడు ఒక గ్లాస్ వాటర్ని పోసిన తర్వాత 2 బిర్యానీ ఆకులను చిన్న చిన్న ముక్కల్లాగా తెంపి దీనిలోకి వేసుకోవాలి. ఈ బిర్యానీ ఆకులు అనేవి జలుబు, దగ్గు, కఫం తగ్గించడానికి బాగా సహాయపడుతుంది. అలాగే మనం తీసుకుని ఉంచుకున్న మిరియాలు, లవంగాలు, తులసి దళాలు, అలాగే అల్లం ముక్కని చితక్కొట్టి వేసుకోవాలి. ఈ కషాయాన్ని 10 నిమిషాలు బాగా మరగనివ్వాలి. ఇలా మరగనివ్వడం వల్ల మనం వేసుకున్న ఇంగ్రీడియంట్స్లో ఉన్న ఫ్లేవర్స్ అన్నీ ఈ వాటర్లోకి దిగుతాయి. మసాలాలో రారాజైన మిరియాలను మనం ఈ వింటర్లో తీసుకుంటే చాలా మంచిది. ఈ మిరియాలు అనేవి ఆహారాన్ని బాగా జీర్ణం చేస్తుంది. మనం తరచుగా మిరియాలని వాడటం వల్ల ఈ దగ్గు, జలుబు, కఫం అనేది రాకుండా ఉంటాయి. ఇలా కషాయం 10 నిమిషాలు మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసి గోరువెచ్చగా ఉండగా మనం వడకొట్టుకోవాలి. ఈ కషాయాన్ని పెద్దవాళ్ళైతే 5 స్పూన్ల వరకు, చిన్నపిల్లలైతే 3 స్పూన్ల వరకు తీసుకోవాలి. ఇలా రోజులో 3 సార్లు తీసుకోవడం వల్ల గొంతులో ఉన్న కఫం కరిగి దగ్గు, జలుబు పూర్తిగా తగ్గిపోతాయి. ఈ చిట్కా అనేది చాలా బాగా ఎఫెక్టివ్గా పనిచేస్తుందండి. మీరు కూడా ఒకసారి ట్రై చేయండి. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.